আল্লার নবীরে হেরা সাহায্য করিয়া কিংবা তো তাইন নিজর আত দিয়া কুরআন লেখিলাইতরা গিয়া। এই কথা কওয়ার কারণে আমি যতটুকু রিসার্চ করিয়া, আমি হাদিস কুরআন যে করিয়া, শানে রসুল মিলাইয়া দেখছি, এই কথাটা মারাত্মক নবীর শানর খিলাফ অইছে গিয়া আলী আহমদ সাহেব। আমি আলী আহমদ সাহেবরে কইয়ার, আপনে সরল মনর মানুষ, কেনে আমরা সব ভাই ভাই, ইনো ওয়াজ করে আপনারে আমরা হুজাইতে গিয়া আনছি, আপনারে মান সম্মান দিবার লাগি আনছি, ইনো বেইজ্জত করার লাগি আমরা আনছি না। আর কমিটির তুমি যারা আছো, ই মাত লইয়া বাদে আপনার যে করিও না বলে, তাইন তো ওলা কইয়া, তানে বেইজ্জত করি দিলা। আমি আলী আহমদ সাহেবরে কইয়ার, এই ব্যাপারে এহানাতুল আম্বিয়ায়ে কুফরুন, আম্বিয়ায়ে কেরামরে এটা এহানত করা অইছে, এহানত করা সরাসরি কুফরি। ইয়া হবে না, মিডিয়ার মাধ্যমে আমি কইয়ার, আমি কুনু বেটা ডরাই না। আমি দুনিয়ার ট্রেডিশনাল কুনু ওয়াইজ নায়, আমি কুনু বক্তাও নায়। আমি যেগুন কইতাম, আমি এখানে আপনার খুল্লামেলা কইয়া দিমু গিয়া। আমরার আহলে সুন্নাত ওয়াল জামাতর